মাইনষে শবে বরাত বুলি হইয়েরে গুস্ত ওলায়ে গুস্তর দাম তুলি ফেলা, কুরা ওলায়ে কুরার দাম তুলি ফেলা। বুইজ্জো না দে, শবে বরাত বুলি হইয়েরে। ইনর বাবতে আঁরার শেখ মৌলানা মোহাম্মদ হুসাইনে কি সুন্দর গরি হর, অনরা সুন্দর গরি ফুনো, ভিডিও চাইয়েরে অনরা ভালা লাগে দে ফত্যিকজনে শেয়ার গরিবা। আর শবে বরাতর ফজিলত অনরা ভিডিওর মাঝে ফুনিত ফারিবা। মুআজ্জাজ সামিনে কেরাম, আঁরার সামনে আইয়েরে ফোঁইছ্যে গাই বরকতওয়ালা রাইত, ফজিলতওয়ালা রাইত, আল্লাহ পাক রব্বুল ইজ্জতে গুনাহ মাফ গরি দিয়ে দে রাইত, লাইলাতুন নিসফ মিন শাবান। এই রাইত ইবারে লইয়েরে আঁরার ভিতরে দুয়া দল আছে। এক দলে ইসলাম শরীয়তর মাঝে হমাইতো চা, যেদ্দুর মুকাম্মল শরীয়ত আছে, ইয়ার তরে হমাইবল্লা চেষ্টা গরে, আরেক দলে বাপ-দাদার ফতোয়া লইয়েরে বাড়াইবল্লা চেষ্টা গরে। হমাদ্দে দল ইবা অইলদে আহলে হাদিস, বাড়াদ্দে দল ইবা অইলদে আহলে বেদাত। এই দুয়া দলত্তু ভাইয়াইন অক্কল আঁরাত্তু সতর্ক থাকা ফরিবো। এহন আইয়ি, কেছু ভাইয়াইন অক্কলে হঅদে শবে বরাতর ফজিলত ইসলামর মাঝে নাই। ইয়ান অইলদে মুলগা বেকার হতা। ও ভাইয়াইন অল, শবে বরাতর ফজিলত সহি হাদিসর দ্বারা প্রমাণিত আছে। তারা হঅদে শবে বরাত নাই, ঠিক আছে, তোঁয়ার ফক্কে আঁইও আছি, শবে বরাত নাই। হাঁ, ঠিক হইয়ো। এন্দিলা কুরআন হাদিসর মাঝে তুঁই যেন্দিলা শবে বরাত নাই বুলি হঅর, এন্দিলা নামাজ শব্দ এও কুরআন হাদিসত নাই। ইয়ানর মাঝেও তুঁই আঁর ফুঁয়াদি থাকো। ও ভাই, যারা হঅ শবে বরাত কুরআন হাদিসর মাঝে নাই, ঠিক এন্দিলা রুজাও কুরআন হাদিসর মাঝে নাই। ইয়ানর মাঝেও তুঁই আঁর ফুঁয়াদি থাকো। এহতল্লা যেন্দিলা নিকি নামাজরে সালাত হইয়েরে আছে, এন্দিলা রুজারে সিয়াম হইয়েরে আছে, এন্দিলা লাইলাতুন নিসফ মিন শাবান হইয়েরে শবে বরাতরে এন হইয়েরে হাদিসর মাঝে স্পষ্ট প্রমাণিত আছে। সহি হাদিসর দ্বারা আঁরা শবে বরাতর ফজিলত হাদিসত্তুন স্পষ্ট সবুত আছে। হন হাদিস বুলি হইলে হযরত মুআজ ইবনে জবলত্তু রেওয়ায়ত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার হাদিস শরীফর মাঝে, إن الله يطلع إلى خلقه في ليلة النصف من شعبان فيغفر لجميع خلقه إلا لمشرك أو مشاحن। আল্লাহ পাক রব্বুল ইজ্জতে লাইলাতুন নিসফ মিন শাবানর রাতিয়া রাহমতর নজর দিয়েরে নিজর বন্দা অক্কলর জু তাওয়াজ্জু দে। আল্লাহ পাক রব্বুল ইজ্জতে নিজর তামাম বান্দা অক্কলর গুনারে মাফ গরে, দুই ধরনর মানুষর গুনারে বাদে। এক নম্বর অইলদে যারা শিরিক গরে, তারার গুনারে মাফ ন গরে। আর এক নম্বর অইলদে যারা এন্দিলা মানুষল্লা হাসরত কিনা রাখে, তারার গুনারে আল্লায়ে মাফ ন গরে। মুআজ্জাজ সামিনে কেরাম, এ হাদিস ইবা বেশাবেশি সহি। এ হাদিস ইবারে নাসিরুদ্দিন আলবানী রহমতুল্লাহি আলাই সিলসিলাতুল আহাদিসিস সহিহার মাঝে এন্দিলা 3 নম্বর জিলদ 145 নম্বর পৃষ্ঠার মাঝে হাদিস ইবার পক্ষে বেশাবেশি মানুষ অক্কলর সাপোর্ট আছে, ইবারে বেশাবেশি মানুষ অক্কলে সহি হইয়েরে কায়েল আছে, এনকরি ইবায়ে ইবার হতারে উল্লেখ গইজ্জে। এহতল্লা ইবায়ে হদ্দে আরো আঁই শবে বরাতর ফজিলত নাই বুলি হইয়েরে হই ন ফাইজ্জুম, শবে বরাতর ফজিলত হাদিস ইবার দ্বারা স্পষ্ট সাবেত আছে, এনকরি ইবায়ে ইবার মতামত উল্লেখ গইজ্জে। মুআজ্জাজ সামিনে কেরাম, আঁরা বুঝি ফারির সহি হাদিসর দ্বারা এন্দিলা শবে বরাতর ফজিলত আছে দিয়া। মুআজ্জাজ সামিনে কেরাম, আরুগ্গো আঁরার ভিতরে আরুগ্গো দল আছে, যিবায়ে বাড়াইবল্লা চেষ্টা গরে বাপ-দাদার ফতোয়া লইয়েরে। কেন বাড়াইবল্লা চেষ্টা গরে বুলি হইলে, রাইত ইবার মাঝে কিছু ভাইয়াইন অক্কলে নির্ধারিত গরিয়েরে শবে বরাতর নামাজ হইয়েরে সনিয়ত 12 রাকাত নামাজ ফরে। কিছু কিছু জাগা অক্কলর মাঝে জমাত গরিয়েরে নামাজ ফরে। ইয়ানর হাকিকত ইসলামর মাঝে নাই। ও ভাইয়াইন অক্কল, বরাতর নামাজ বুলি হইয়েরে সনিয়ত 12 রাকাত হইয়েরে এনলা নামাজ আছে হইয়েরে হনিক্কে সবুত দি ন ফারিবো। ইয়ান বেদাতর ভিতরে শামিল অইবো। ও ভাইয়াইন অক্কল, অনত্তু যেত রাকাত মনে হয় এত রাকাত ফরো, এনলা দুই রাকাত দুই রাকাত গরি গরিয়েরে যেত রাকাত মনে হয় এত রাকাত ফরো, অনত্তু রাইতে রাইতভর কুরআন তেলাওয়াত গইত্তো মনে হইলে কুরআন তেলাওয়াত গরো, আল্লাহর হাছে দোয়া গইত্তো মনে হইলে দোয়া গরো, কিন্তু নিজর বাপ-দাদায় ফরি আইস্যে বুলি হইয়েরে সনিয়ত 12 রাকাত নামাজ নির্ধারিত গরিয়েরে ন ফইজ্জো। আরেক্কান আঁরার ভিতরে বেদাত, যারা বেশাবেশি ভাইয়াইন অক্কলে এনলা দিন ইবার মাঝে ফাতিয়া হইয়েরে উগ্গা দিনরে লালন গরে, উৎসব পালন গরে, নাউজুবিল্লাহি মিন জালিক। বেশাবেশি ভাইয়াইন অক্কলে দিন ইবার মাঝে আইলে মত্তর গুস্তর দোয়ানর মাঝে গুস্ত মহঙ্গা গরে, এনলা কুরার দোয়ানর মাঝে কুরা মহঙ্গা গরি ফেলে। ও ভাইয়াইন অক্কল, কি দরকার আছে এদিন গুস্তর দোয়ানর মাঝে গুস্ত মহঙ্গা গরা, কুরার দোয়ানর মাঝে কুরা মহঙ্গা গরা? হাঁ, ইসলামে জায়েজ হানারে বাধা ন দে, কিন্তু তুঁই যে এদিন ফরজর মতো গরিয়রে, না হাইলে গুনাহ অইবো এনলা মনে গরিয়রে, হামাকা ফজিলত আছে এনলা মনে গরিয়রে, তুঁই যে এনলা উগ্গা হানার রেওয়াজ গরর, ইবায় অবশ্যই বেদাতর ভিতরে শামিল থাকিবো। আর কিছু ভাইয়াইন অক্কলে যুক্তি দি হঅদে, হুজুর, আঁরা ইবারে এবাদত মনে গরিয়রে ন হাইর, এনলা মাইনষে কিনের দে, তারার দিক্কা আঁরা এক্কা গরি কিনিয়রে হাইর দে, কিন্তু আঁরা এবাদত ন গরির, আঁরা ইয়ানরে এবাদত মনে ন গরির। এন হদ্দে অইলে তারার যুক্তি ইবা ইয়ার মাঝে ন চলিবো। কিয়ল্লা ন চলিবো দে, বেশাবেশি ভাইয়াইন অক্কলে দিন ইবার মাঝে এবাদত বুঝিয়রে হানা ইবা হা। এবাদত বুঝিয়রে ফাতিয়া ইয়ানরে গরা। এন্দিল্লা তুঁইও যদি এবাদত মনে ন গরিয়রে গরদ্দে অইলেও, কিন্তু তুঁইও বেদাতি অলা অক্কলর কালচাররে ফালন গরিয়ার ভিতরে তোঁয়ারে শুমার গরা যাইবো। এহতল্লা তোঁয়ার যুক্তি ইবারে ন চলিবো। আর কিছু ভাইয়াইন অক্কলে এদিন রাতিয়া ফজিলত আছে, আজিয়া বরাতর রাইত হামাকা গোসল গরা ফরিবো এন কইরে কিছু বেদাতি ভাইয়াইন অক্কলে গোসল গরিবল্লা চেষ্টা গরে। আর কিছু ভাইয়াইন অক্কলে হাল্লা লুরি বানাইয়রে তাবা ফাতিয়ার নাম দিয়রে ফাতিয়া গরাইবল্লা চেষ্টা গরে। ও ভাইয়াইন অক্কল, ইনর হাকিকত ইসলামর মাঝে নাই। ও ভাইয়াইন অক্কল, রাইত ইবার মাঝে এবাদত গরো। ও ভাইয়াইন অল বেদাতর মাঝে শামিল অইবল্লা চেষ্টা ন গইজ্জো। ও ভাইয়াইন অক্কল, এই দুয়া দলত্তুন সতর্ক থাকো। এক দল অইলদে আহলে হাদিস, তারা হমাইবল্লা চেষ্টা গরে, আর এক দল অইলদে আহলে বেদাত, তারা বাড়াইবল্লা চেষ্টা গরে। এ হতাল্লা আঁরাত্তুন এই দুয়া দল ইনত্তুন বাঁচিয়রে চলিবল্লা আঁরাত্তুন বেশাবেশি দরকার। আল্লাহ পাক রব্বুল ইজ্জতে এই দুয়া দলত্তুন সতর্ক থাকিয়রে হেফাজত থাকিবল্লা আঁরারে তৌফিক আতা ফরমউক। আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া।